సో గైస్ ఈరోజు వచ్చేసి మీకోసం అయితే స్ట్రీట్ ఫైటర్ ఈవెంట్స్ గురించి అయితే డీటెయిల్ గా అయితే చెప్పబోతున్నాను. అండ్ మనకి స్ట్రీట్ ఫైటర్ ఈవెంట్స్ లో సో ఫ్రీగా రాబోయే ఐటమ్స్ గురించి, అంటే మనకి ఫ్రీగా రాబోయే బండిల్స్ ఏంటిది అండ్ ఫ్రీగా రాబోయే గన్ స్కిన్స్ అవన్నీ అయితే మీకైతే ఈరోజు వీడియో అయితే కవర్ చేయబోతున్నాను. అండ్ మనకు వచ్చేసి కొత్త గన్ అయితే రాబోతుంది. సో గన్ ఏంటిది అండ్ దాని గురించి డీటెయిల్ గా అయితే చెప్తాను. అండ్ మనకి సో మన క్లాసిక్ స్క్వాడ్ కప్ కూడా రాబోతుంది. సో దీని గురించి కూడా మీకైతే ఈరోజు వీడియో అయితే ఎక్స్ప్లెయిన్ చేయబోతున్నాను. సో వీడియో మాత్రం సూపర్ ఉండబోతుంది అన్న. సో వీడియోని ఎక్కడ స్కిప్ చేయకుండా లాస్ట్ వరకు అయితే చూడండి. అండ్ అన్న వీడియోని ప్రతి ఒక్కరు చూస్తున్నారు కానీ వీడియోకి అయితే లైక్ కొట్టడం మాత్రం మర్చిపోతున్నాను. సో ప్లీజ్ వీడియోకి ఒక 10K లైక్స్ అయితే కంప్లీట్ చేయడం మాత్రం అసలు మర్చిపోకండి. అండ్ ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి అన్న. సో తొందరగా నెక్స్ట్ మంత్ అంటే మనకి నెక్స్ట్ మంత్ ఎండింగ్ లోపు సో 300K అయితే కంప్లీట్ చేసుకోవాలి. సో ప్లీజ్ అన్న చూస్తున్న అయితే సబ్స్క్రైబ్ చేయడం కూడా మర్చిపోకండి. అండ్ పక్కన నోటిఫికేషన్ బెల్ ఉంటుంది. సో దాన్ని క్లిక్ చేసి ఆల్ నోటిఫికేషన్స్ పైన అయితే క్లిక్ చేసి పెట్టుకోండి. అండ్ వీడియో స్టార్ట్ చేద్దాం. సో ఫస్ట్ అప్డేట్ వచ్చేసి మనకి మన ఫ్రీ ఫైర్ అంటే మన క్లాసిక్ స్క్వాడ్ కప్ గురించి. సో గైస్ మన క్లాసిక్ స్క్వాడ్ కప్ ఏంటిది, అసలు దీని గురించి డీటెయిల్స్ ఏంటిది, అంటే అసలు ఇది ఎందుకన్నా చాలా మందికి అయితే డౌట్ ఉండొచ్చు. సో గైస్ మీకు ఫ్రీ ఫైర్ కప్ ఒకటి మనకు వచ్చింది, అదంటే మనకి ర్యాంక్ అలా ఉంటుంది, అది మనకి ఫుల్ మ్యాప్ ది. బట్ ఇది వచ్చేసి మనకి ఇంకొకటి అన్న. సో మనకి ఇది కొత్త యూనిక్ ఉంటుంది అండ్ మనకి దీంతో ఏమేమో ఉండొచ్చు. సో దీని గురించి ఒక సపరేట్ వీడియో చేద్దామని అయితే నేను మొత్తం కలెక్ట్ చేస్తున్నాను. దీని గురించి మ్యాటర్ ఏంటిది అండ్ అసలు ఇది ఎప్పటి నుంచి స్టార్ట్ అవబోతుంది అయితే. సో మీకైతే సూన్ దీనిపైన ఒక వీడియో రాబోతుంది, ఎందుకంటే దీన్ని ఆ వీడియోని ఇక్కడ చెప్పడం టైం వేస్ట్ అని అయితే నేను అనుకుంటున్నాను. సో అందుకు ఒక సపరేట్ వీడియో చేయబోతున్నాను మన ఫ్రీ ఫైర్ కప్ అంటే మన క్లాసిక్ స్క్వాడ్ కప్ గురించి అయితే. సో చూద్దాం ఎలా ఉండబోతుంది ఆ వీడియో అయితే. సో వెయిట్ చేయండి అన్న, ఒక 2-3 డేస్ లో మీకైతే ఆ వీడియో అయితే రాబోతుంది. సో పక్క అందరూ అయితే వెయిట్ చేయండి. అండ్ మనకి ఇంకో అప్డేట్ వెళ్ళిపోతే సో గైస్ ఇంకో అప్డేట్ వచ్చేసి మనకి నెక్స్ట్ రాబోయే కొత్త వెపన్ అంటే మన కొత్త గన్ అయితే రాబోతుంది. అండ్ ఈ గన్ వచ్చేసి మనకి అఫీషియల్లీ మన గరీనా వాళ్ళే లాంచ్ అయిపోతున్నారు, అంటే మన గేమ్ లోకి అయితే రాబోతుంది. అండ్ ఈ గన్ పేరు వచ్చేసి మనకి కింగ్ ఫిషర్. ఓకే, ఇది వచ్చేసి మనకి ఏఆర్ గన్ అన్న. సో మనకి ఏఆర్ గన్ ఇది వచ్చేసి మనకి అడ్వాన్స్ లో కూడా వచ్చింది. సో చాలా మంది చూసుండొచ్చు. అండ్ ఈ గన్ వచ్చేసి మనకి ఎప్పుడు లాంచ్ అవబోతుంది అంటే మనకి నెక్స్ట్ మంత్ 2వ తారీఖు అయితే మనకి అఫీషియల్లీ లాంచ్ అవబోతుంది, గేమ్ లోకి అయితే రాబోతుంది. సో ఇది వచ్చేసి మన ఇండియా డేట్స్ ప్రకారం అయితే 2వ తారీఖే రావాలి. సో చూద్దాం ఇంకా మన గరీనా వాళ్ళు వదులుతారా లేదా అని అయితే. సో మాక్సిమం అయితే 2వ తారీఖు వరకు అయితే మనకి ఈ గన్ అయితే రావాలి మన ఫ్రీ ఫైర్ లోపలికి అయితే, అంటే మన మ్యాప్ లోపలికి, అంటే ఇంకేదో దాంట్లోకి వస్తలే అన్న. సో మనకు వచ్చేసి ఇంకో అప్డేట్ వెళ్ళిపోతుంది. సో గైస్ ఇంకో అప్డేట్ వచ్చేసి మనకైతే వేరే సోడ్లో ఒక ఈవెంట్ అయితే వచ్చింది. సో ఈవెంట్ అంటే మెయిన్ పాయింట్, ఈవెంట్ ఎందుకు చూపిస్తున్నానంటే సో వచ్చేసి మనకి డబుల్ బ్యారెల్ స్కిన్ అయితే ఉంది. సో గైస్ చాలా మంది అడుగుతున్నారు డబుల్ బ్యారెల్ స్కిన్ వచ్చేసి ఎప్పుడు వస్తుందని అయితే. సో ఈవెంట్ చూపిస్తూ మీకైతే కొన్ని డీటెయిల్స్ అయితే ఇద్దామని చెప్పేసి చెప్తున్నాను. సో గైస్ ఈ డబుల్ బ్యారెల్ స్కిన్స్ వచ్చేసి మనకి టోటలీ 3-4 అయితే వచ్చాయి. మనకి వన్ పంచ్ మ్యాన్, ఇంకా వింటర్ ల్యాండ్ ది అండ్ ఒకటి, సో చాలా వచ్చాయి గన్ స్కిన్స్ వచ్చేసి. సో మనకి ఎక్కువ శాతం వచ్చేసి వన్ పంచ్ మ్యాన్ అండ్ మనకి ఫస్ట్ వచ్చింది ట్రాపికల్. ఈ రెండు వచ్చేసి మనకి చాలా పాపులర్ కదా, సో చాలా మందికి తెలుసు. అండ్ ఈ రెండు వచ్చేసి అంటే మనకు ఉన్న గన్ స్కిన్స్ లో మనకి ఏ గన్ స్కిన్ రిటర్న్ రావచ్చు అని అయితే చాలా మంది అడుగుతున్నారు. సో గైస్ మనకి వస్తే ఫస్ట్ అయితే వచ్చేసింది 2 times అయితే మన గేమ్ లోకి వచ్చేసి ట్రాపికల్ అయితే వచ్చింది అనుకుంటాను. అండ్ ఇంకా వస్తే వన్ పంచ్ మ్యాన్ లేకపోతే మనకి ఈ వింటర్ ల్యాండ్స్ అయితే రావచ్చు. సో ఓన్లీ రావచ్చు నా ఒపీనియన్ ప్రకారం అయితే చెప్తున్నాను. బట్ వేరే సర్వర్స్ లో కూడా మనకైతే వింటర్ ల్యాండ్స్ అయితే వచ్చింది. సో ఇండియన్ సర్వర్ కూడా మనకైతే వింటర్ ల్యాండ్స్ గన్ అయితే రావచ్చు. అండ్ ఇంత డీటెయిల్ గా ఎందుకు చెప్తున్నావు బ్రో, మనకి ఇదే గన్ రావచ్చు అని చెప్తే అయిపోయిందని చాలా మందికి డౌట్ ఉండొచ్చు. సో చాలా మంది అంటారు నీకు ప్రూఫ్స్ ఏంటిది అండ్ ఇంకా చాలా అడుగుతారు. సో అందుకే మీకైతే డీటెయిల్ ఎక్స్ప్లెయిన్ చేసి ఇంకా అవన్నీ అయితే అడగరని అయితే నేను ఒకటే డీటెయిల్ గా అయితే ఎక్స్ప్లెయిన్ చేశాను. సో ఇంతే నాకు దీని తప్పించి ఇంకెక్కువ అయితే ఉండదు. అండ్ ఇంకోటి అన్న, సో మన బ్లాక్ టీ షర్ట్ గురించి కూడా చాలా మంది అయితే అడుగుతున్నారు. సో మనకి బ్లాక్ టీ షర్ట్ వచ్చేసి ఎప్పుడు వస్తుంది అండ్ మొన్ననే గివ్ అవే ఇచ్చారు కదన్న. సో మనకి పోయినసారి టైటన్ గివ్ అవే అంటే మనకి టైటన్స్ కార్ గివ్ అవే ఇచ్చినప్పుడు సో టైటన్స్ కార్ ఇంక్యుబేటర్ వచ్చేసి రిటర్న్ ఇచ్చారు కదా, లైక్ అలానే మనకు వచ్చేసి ఇప్పుడు మన బన్నీ MP40 అండ్ ఈ మనకి బ్లాక్ టీ షర్ట్ వచ్చేసి రిటర్న్ ఇస్తారని అయితే. సో గైస్ ఇప్పుడు వరకు అయితే మన గరీనా వాళ్ళు అయితే మెన్షన్ చేయలేదు రిటర్న్ ఇస్తారని అయితే. బట్ గైస్ మనకైతే వచ్చే ఛాన్స్ అయితే ఉన్నాయి. సో అక్కడ లెక్కల ప్రకారం ఇక్కడ లెక్కల ప్రకారం చూసుకుంటే మాత్రం సో మనకైతే బ్లాక్ టీ షర్ట్ అండ్ మన MP40 అయితే రిటర్న్ వచ్చే ఛాన్సెస్ అయితే ఉన్నాయి. అండ్ ఇంకా బన్నీ MP40 గురించి మీకు తెలుసు అనుకుంటాను. సో చాలా రోజుల ముందు అంటే ఒక 1 year బ్యాక్ అనుకుంటా. సో అప్పుడు వచ్చేసి మనకైతే ఇదైతే స్టోర్ లో ఉండే మన బన్నీ MP40 అయితే. సో తర్వాత తీయేసారు, ఎవరు బై చేయటారని అయితే. ఆ బై చేయకపోవడం వల్లనే గన్ వెళ్ళిపోయిందంటారా, సో ఏదో ఉండుంటది. బట్ దాని వల్ల అయితే తీయేసారు. బట్ మనకి రిటర్న్ వచ్చే ఛాన్సెస్ అయితే కొన్ని ఎక్కువనే ఉన్నాయి అన్న ఛాన్సెస్ ప్రకారం చూసుకుంటే. అండ్ అప్పుడు మనకి దివాళీ కూడా ఒకసారి అయితే ఇచ్చారు రిటర్న్ అయితే. సో 2 times వచ్చింది. అండ్ ఇప్పుడు వచ్చేసి మనకి బ్లాక్ టీ షర్ట్ అండ్ మన బన్నీ MP40 రిటర్న్ వచ్చే ఛాన్సెస్ అయితే ఉన్నాయి. బట్ ఇప్పటికైతే డేట్ అయితే చెప్పలేనన్న, ఎందుకంటే మన గరీనా వాళ్ళు అయితే ఎక్కడ కూడా మెన్షన్ చేయలేదు వస్తుందని అయితే. బట్ ఛాన్సెస్ అయితే ఉన్నాయి. సో ఎంత అంటే 90 అంటే 100% లో 90 లేదా 80% అయితే ఛాన్సెస్ ఉన్నాయి. సో ఎందుకంటే మీకు తెలిసిందే, సో వచ్చేసి రేర్ అండ్ మొన్ననే గివ్ అవే కూడా ఇచ్చారు. ఒక 1 month వరకు అయితే వెయిట్ చేయండి. సో దీనిపైన మనం మీకు అప్డేట్స్ వస్తే మాత్రం సో మీకైతే అప్డేట్ చేస్తాను, ఓకేనా. అండ్ ఇప్పుడు వచ్చేసి మన స్ట్రీట్ ఫైటర్ ఈవెంట్స్ గురించి. సో గైస్ దీని గురించి అడిగిన వాళ్ళే లేరు, ఎందుకంటే చాలా అప్డేట్స్ గురించి అయితే అడుగుతున్నారు దీనిపైన. సో మనకి దీంట్లో వచ్చేసి మనకి ఫ్రీగా రివార్డ్స్ ఏం రాబోతున్నాయి అండ్ ఇంకా చాలా అయితే అప్డేట్స్ అడుగుతున్నారు. సో ఇప్పుడు
ఇప్పటికి వచ్చేసి మనకి దీని రూపాయల రివార్డ్స్ లో మనకి ఫ్రీగా వచ్చే ఛాన్స్ ఏమేమి ఉన్నాయి. సో ఫస్ట్ ఆఫ్ ఆల్ సో మనకు వచ్చేసి ఒక బ్యాక్ ప్యాక్ అయితే ఫ్రీగా రాబోతుంది. సో ఇది వచ్చేసి మనకి అఫీషియల్లీ మన గరీనా వాళ్ళు కూడా మెన్షన్ చేశారు. అండ్ ఒక ప్యాన్ స్కిన్ అవుతారు అవన్నీ ఫ్రీగా వస్తాయి. బట్ ఏంటిది మనకు కావాల్సింది బండిల్స్ కదా. సో గైస్ ఇప్పటి వరకు అయితే మన గరీనా వాళ్ళు అయితే బండిల్స్ పైన అయితే ఏం మెన్షన్ అయితే చేయలేదు. సో మనకి ఈ బండిల్ ఫ్రీగా వస్తుందని అయితే, బట్ మన ఒపీనియన్ ప్రకారంగా మనం అప్డేట్స్ ప్రకారం చూసుకుంటే మాత్రం సో మనకి ఫీమేల్ బండిల్ ఫ్రీగా వచ్చే ఛాన్సెస్ అయితే ఎక్కువ శాతం ఉన్నాయి. సో మనకి ఏ కొలాబరేషన్స్ ప్రకారం చూసుకున్నా కూడా మనకైతే మెయిన్ ఈవెంట్స్ లో మన ఫీమేల్ బండిల్ వచ్చేసి ఫ్రీగా వస్తుంది. బట్ నా ఒపీనియన్ ప్రకారం అంటే మన అందరి ప్రియంగా అంటే మనకి అందరి ప్రకారం చూసుకుంటే ఫ్రీగా ఫీమేల్ బండిల్ వస్తుందని అయితే అనుకుంటారు. బట్ నాకు అనిపించే ప్రకారం అయితే ఏంటిదంటే మనకి ఈ రెండిట్లో ఏ బండిల్ కూడా ఫ్రీగా రాకపోవచ్చు. సో ఎందుకంటే సో కొలాబరేషన్ ప్రకారంగా చూసుకుంటే సో ఏ రివార్డ్ కూడా మనకైతే ఫ్రీగా ఇవ్వడు. సో ఇస్తే కూడా మన మెయిన్ ఈవెంట్స్ లో మనకి మెయిన్ బండిల్స్ అయితే ఇవ్వడు. సో ఎందుకంటే ఆ రెండు బండిల్స్ తోనే వాళ్ళైతే ఎక్కువ కలెక్ట్ చేయగలుగుతారు మనీని అయితే. సో అందువల్ల మనకైతే బండిల్ రాకపోవచ్చు. బట్ ఒక్కోసారి నేను కూడా తప్పవచ్చు. సో నాకు అనిపించే ప్రకారం అయితే నేను చెప్తున్నాను. బట్ అప్డేట్స్ ప్రకారం చూసుకుంటే మాత్రం సో మనకైతే ఫ్రీగా బండిల్ అయితే రాబోతుంది మన ఫీమేల్ బండిల్ అయితే. బట్ నా ఒపీనియన్ ప్రకారం అయితే రాదని అయితే నేను అనుకుంటున్నాను. సో మీరైతే కింద కామెంట్ చేయండి. సో మనకి వస్తుందా రాదని అయితే. సో నేనైతే క్యాలెండర్ లో కూడా చూసానన్న మన క్యాలెండర్ ఈవెంట్ లో మెన్షన్ చేస్తాడు ఎప్పుడైనా మనకి ఫ్రీగా బండిల్స్ ఇచ్చేటప్పుడు కూడా. సో మనకి ఈసారి కూడా క్యాలెండర్ ఈవెంట్ లో మెన్షన్ చేయలేదు. సో మనకి ఫ్రీగా బండిల్ ఇస్తారని అయితే. అండ్ మనకి టోకన్స్ తో ఎక్స్చేంజ్ ఈవెంట్ లో మనకి బండిల్ అయితే కనబడుతుంది ప్రతిసారి కదా. సో అలా కూడా అయితే కనబడలేదు. సో నా ఒపీనియన్ ప్రకారం చూసుకుంటే మాత్రం సో మనకైతే ఫ్రీగా అయితే బండిల్ రాదు మనకి ఏ బండిల్ కూడా. బట్ మనకు వచ్చేసి మెయిన్ పాయింట్ ప్రకారం చూసుకుంటే మాత్రం ఒక బ్యాక్ ప్యాక్, ఒక పెట్ స్కిన్ అంటే మనకి సిబా పెట్ స్కిన్, ఇంకా ప్యాన్ స్కిన్ అండ్ ఇంకా కొన్ని ఐటమ్స్ అయితే మనకి ఫ్రీగా రాబోతున్నాయి. అండ్ అవి కూడా టోకెన్స్ కలెక్ట్ చేసుకొని మీరైతే ఎక్స్చేంజ్ చేసుకోవచ్చు. సో ఇవే కన్నా మనకి ఫ్రీగా వచ్చే రివార్డ్స్ అయితే. అండ్ ఇంకా మీకు డీటెయిల్ కనబడకపోతే మీకైతే ఫోటో కూడా వేసాను స్క్రీన్ పైన. సో చూసుకోవచ్చు. సో అక్కడ వచ్చేసి మీరు స్క్రీన్ షాట్ చేసి జూమ్ చేసుకొని చూసుకోవచ్చు మనకి ఏమేమి రివార్డ్స్ ఫ్రీగా వస్తున్నాయి అయితే. అండ్ ఇంక ఈ రోజుకి అయితే అప్డేట్స్ ఇంతే అన్న. సో ఇంకా ఇమోట్స్ ఉన్నాయి. సో అవి కూడా మనకి అయితే ఫ్రీగా రాదని అయితే అనుకుంటున్నాను. సో అది కూడా మీరు అయితే ఏదైనా ఈవెంట్ రావచ్చు. సో దానిలో వచ్చేసి మీరు స్పిన్ చేస్తే మీకు అయితే వస్తాయి. సో చాలా బాగున్నాయి అన్న ఈవెంట్ అండ్ మనకి ఐటమ్స్ అయితే. సో కూడా వచ్చేసి గ్రానైడ్ ఉంది, ఇమోట్ ఉంది. సో అన్నిటికన్నీ యూనిక్ ఐటమ్స్. అండ్ ఇమోట్ వచ్చేసి మనకి ఆ గేమ్ లో ఒక ఫిష్ అయితే ఉంటుంది అన్న, అది ఒక ఎఫెక్ట్ లాగా ఉంటుంది. సో అది కూడా చాలా బాగుంది. సో అవన్నీ అయితే మనకి ఈ మంత్ 12 సారీ ఈ మంత్ కాదు నెక్స్ట్ మంత్ రేపటి నుంచి స్టార్ట్ కదా. సో మనకి నెక్స్ట్ మంత్ 12 నుంచి అయితే అంటే మనకి 12 లోపు మనకైతే అన్ని ఈవెంట్స్ అయితే వచ్చేస్తాయి. అంటే అన్ని వచ్చేస్తాయి. అండ్ మనకి 10 కి అయితే పీక్ డే అంటే 10వ తారీఖు వచ్చేసి మనకి పీక్ డే. అంటే మనకి అప్పటి వరకు బండిల్స్ అన్ని అయితే వచ్చేసాయి. సో చూద్దామన్నా ఎవరెవరు తీసుకుంటారు వస్తే మాత్రం కింద కామెంట్ చేయండి. అండ్ ఈ రోజు అప్డేట్స్ అయితే ఇంతే. సో కొన్ని అప్డేట్స్ కవర్ చేశాను బట్ వీడియో చాలా లాంగ్ అయిపోయింది. సో డీటెయిల్ ఎక్స్ప్లెయిన్ చేయడం వల్ల. అండ్ నా ఎక్స్ప్లెనేషన్ నచ్చితే మాత్రం సో ప్లీజ్ అన్న వీడియోకి ఒక లైక్ కొట్టేసి అండ్ ఇంకా ఛానల్ సబ్స్క్రైబ్ చేయకుండా చూస్తుంటే మాత్రం సో ప్లీజ్ చూసిన ప్రతి ఒక్కరైతే ఛానల్ సబ్స్క్రైబ్ చేసి అండ్ పక్కన నోటిఫికేషన్ బెల్ ఉంటుంది. సో దాన్ని కూడా క్లిక్ చేసి ఆల్ నోటిఫికేషన్స్ పైన అయితే క్లిక్ చేసి పెట్టుకోండి. అండ్ ఇలాంటి మంచి అప్డేట్స్ అందరికన్నా ముందు మీరే చూడొచ్చు. సో ఇంతే అన్న ఈ రోజు వీడియో అయితే. సో మంచి వీడియో అయితే మళ్ళీ రేపైతే కలుసుకుందాం అందరు. బాబాయ్.